สัคเค กาเม จะ รูเป กิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม จะ อาราเม ตะรุวะนะคะหะเน อะรามะวัตถุมิ เขตเต ภุมมะถาทาโย จะตุโลกะปาละราชา ยะมะราชา อินโต เวสสะวัณณะราชา อะริยะเมตตะโย โพธิสัตตาวะกาทะโย อะริยะสาวกา จะ ปุถุชนะกัลยาณา จะ สัมมาทิฏฐิเยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สักการะวา ธัมเม สักการะวา สังเฆ สักการะวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสะมิงสุ จักกะวะเรสุ เตวะตา ยัง มุนิวะระจะนัง สาธะโว เม สุ ระนันตุ ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิชโย สัมโพธิมากัญจิง อะนันตัญญะระโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ตัง ปะนะมามิ มหาเจติยัง ตัง ปะนะมามิ มหาโพธิรุกขัง ตัง ปะนะมามิ มหาพุทธรูปัง สาธุ โอกาสะ ภันเต ข้าแด่พระปัญจรัตนแก้วเจ้าห้าประก๋าน พระติไตรรัตนผันแผ้วพระแก้วเจ้าตังสามประก๋าน ปารมีญาณแห่งพระพุทธปิมปาสารูปเจ้า พระพุทธเจ้าองค์หลวง พระปฏิมาประธานวัดสลีดอนชัยเมืองปาย วัดหลวงสลีบัวบาน ฐานันตรวิเศษตัดตี้นี้ ตลอดเถิงพระสิงห์ปาย อันฮักษายังบ้านเมือง เมืองปาย ฐานันตรวิเศษตัดตี้นี้ เหตุนั้นมายังมีมูลศรัทธาอุปาสกะอุปาสิกา แห่งองค์พระสลีสัทธาสัพพัญญู พระพุทธเจ้า สมณะมูลศรัทธา ผู้ข้าตังหลาย หลายจื้อหลายนาม ตังเล่มเตียนจุผู้จุคน คนก็ได้ปากั๋นสระหนงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมา จิเจาะปู๋จา ต๋ามปู๋จาเถิงแก่คุณพระสลีสัทธาสัพพัญญู พระพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า ปารมีญาณพระพุทธสิหิงค์เจ้า พระสิงห์หลวงเมืองปาย ตัดกองสองหน้าแห่งพระติไตรรัตนผันแผ้วพระแก้วเจ้าตังสามประก๋าน พระปัญจรัตนแก้วเจ้าตังห้าประก๋าน ในติฆากาละบัดนี้ยามนี้ เปื้อว่าจะขอเอาอายุมั่นยืนยาว ปราศจากโรคาพยาอุปัทวะกังวลอันตรายนานาต่างๆ เจ้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์น้ำต่ำไต เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์มายังมาเตียว เคราะห์มาเล็งมาผ่อ เคราะห์มาคืนมาหัน เคราะห์มาวันมาฮู้ เคราะห์มามาจา เคราะห์นานาต่างๆ นิราศกาดแก้ว ออกจากต๋นจากตั๋วแห่งเจ้ามูลศรัทธาตังหลาย ดั่งน้ำกิ้งพรากตกจากใบบัวใบบอน หื้อเหลือเศษสะลอ ตั้งแต่มุตตะ ติฆากาละวันนี้ บัดนี้ยามนี้เป๋นต้นไป แห่งเจ้ามูลศรัทธา หลายจื้อหลายนาม ในเล่มเตียนจุผู้จุคน คนนี้จุ่งประกอบไปด้วยกายิกสุข เจตสิกสุข ประกอบไปด้วยอายุ วรรณะ สุขะ พละ โชคลาภ เงินทอง ไหลมาเทมา ลาภะสการ โชคลาภ เงินทอง สมดังกำมะกำปรารถนา จุอย่างจุประก๋าน เป๋นตี้หุม เป๋นตี้ฮัก เป๋นตี้วันตาละหะ แก่คนและเตวดาตังหลาย มีความสุขกายสบายใจ๋ ปรารถนาสิ่งใดหื้อสมมโนในใฝ่อ้าง สมดังกำมะกำปรารถนา จุอย่างจุประก๋านนั้น จุ่งจักมีด้วยความแจ้งแต๊ดีหลี พุทธปู๋จามหาเตจะวันโต ธัมมปู๋จามหาปัญญาวันโต สังฆปู๋จามหาโภควโหติ โลกนาถัง พุทธัง ธัมมัง สังฆัง อภิปูชยามิ พุทธปู๋จาเตวันตา ธัมมปู๋จาปัญญาวันตา สังฆปู๋จาโภควันตา อัคคิมัทธุปะราจา ทานัง กิณเณตวา อาสิกิกัมปิโก รัตติโย ธารันโต ปฏิกาติยัง นิพพานัง ปรมัง สุขัง โดยสรีเตจะฤทธิอานุภาพ และอานิสังสา พระอานิสงส์เจ้ามูลศรัทธา ผู้ข้าตังหลาย หลายจื้อหลายนาม ตังเล่มเตียนจุผู้จุคน คนได้สักการะปู๋จา เตียนปู๋จาเตียนตัดกองสองหน้าพระแก้วเจ้าตังสามประก๋านก็ดี พระปัญจรัตนแก้วเจ้าตังห้าประก๋านก็ดี ก็ขอบุญญาราศีนี้หื้อไปจุจอดรอดเถิงตรงตันยังเตวบุตรเตวดา แม่นางธรณี เจ้าตี้เจ้าตี้เจ้าดิน เจ้าต้งเจ้านา เจ้าไฮ่เจ้าสวน เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษายังกายขันธสันดานต๋นตั๋วเจ้ามูลศรัทธาตังหลายก็ดี อันฮักษายังวัดวา ศาสนาพระพุทธเจ้า วัดสลีดอนชัย วัดหลวงสลีบัวบาน เมืองปาย ฐานันตรวิเศษตัดตี้นี้ก็ดี อันฮักษายังองค์พระพุทธรูปเจ้าปิมปา สารูปเจ้าพระพุทธเจ้า พระพุทธสิหิงค์ พระสิงห์หลวงเมืองปายก็ดี สิ่งศักดิ์สิทธิ์เจ้าตังหลาย อันฮักษายังบ้านจองหอเฮือนวัดวาอารามศาสนาพระพุทธเจ้า จุตี้จุแห่ง อันฮักษายังกายขันธสันดาน ต๋นตั๋วเจ้ามูลศรัทธา อุปาสกะอุปาสิกาตังหลายก็ดี เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปู่แถนแถนสรรพสัตว์ตังหลาย ใหญ่น้อยก็ดี จุ่งได้มาอนุโมทนาสาธุการ อันมูลศรัทธาตี้หื้อตานในตีฆากาละวันนี้ บัดนี้ยามนี้นั้น จุ่งจะมีหื้อสิริตีฆา มีอายุมั่นยืนยาว มีโจค มีชัยชนะ มีความสุขกายสบายใจ๋ หื้อมีความสมมโนในใฝ่อ้าง สมดังกำมักกำผาถนา ทำธุรกิจสิ่งใดหื้อสมมโนในใฝ่อ้าง สมดังกำมักกำผาถนาแห่งเจ้ามูลศรัทธา ผู้ข้าตังหลายนั้น จุ่งจะมีด้วยความเตี้ยงแต๊ดีหลี พุทธปูจา มหาเตจะวันโต ธัมมปูจา มหาปัจจะวันโต ญะวันโต สังฆปูจา มหาโภควโหติ โลกนาถัง พุทธัง ธัมมัง สังฆัง อภิปูชยามิ ขอความสำเร็จ ขอความสมหวังสมปรารถนา จงบังเกิดแก่ศรัทธาสาธุชนตังหลาย ด้วยทุกประการเทอญ